哥，大哥。 呀。 𠊎想問你吼，該哥林多2 pasal 4 ayat 6，哦，dari dalam gelap akan terbit terang啊。 哦，你个經節哈，2哥林多4第6節哈， 係啊。 上帝講个話哈，上帝講个福音，從暗裡顯出光哈，從暗顯出光。佢接下來講緊講，佢也搣自家个心中裡發光。哈，麼意思啦？自家心中裡有發光，自家一定世間裡行，毋會行到暗路，係無啦？因為自家係世間裡啊，這個無上帝个光話，無上帝个福音，自家會定會行到暗路，自家會下下會出到去，會三更半夜轉，也會走到毋知位，行錯路个意思呀。你想佢係講自家一隻屋下，這屋下都係講金殿烏殿啊，暗摸摸啊，自家係行啊，會撞到壁哦。會撞到柱頭哦，因為無光線哈。就屬於自家一隻人，係心中裡無上帝个光，自家世間裡行，下下會行到暗路。行到暗路意思行錯路，呀。自家搣人家毋好行salah路，愛行到光个路來，毋好行到暗路來。暗路來講，自家一定失敗日後，係有光路，那得坐光路咯。 係啊。 你愛有光路來講，你都愛有上帝个福音，生在你个心中，你照上帝个福音來行，在世間裡啊，一定你去光路啊，因為上帝个光照自家个腳步行啊，係講光，上帝个光有在自家心中，𠊎相信自家所做个問題啊，所做个手術啊，所有自家做个頭路啊，大大有光路，毋會有暗路。光路來講，你乜知哦，分明啊，自家做麼个生事做頭路，毋會騙騙撮撮哦，行光路間，毋會行暗路間，也毋會騙人去該也無食个咯，啊，該有光路，光路自家毋會行哦，該暗路。暗路自家去到尾都顯光个看啊，顯光路間著，無有錯个。也你自家有光路，自家一定成功，一定自家有平安，有快樂，有歡喜啊。 毋會驚啊。 毋會驚，因為還有一段福音，接下來2哥林多3節第10節，3章第10節恁樣講到，因為上帝个靈就係出了光樣，上帝个靈就係上帝个福音，屬於啊。係講上帝个靈有在佢心中，上帝个福音有在自家个心中，自家獨立。因為佢个福音講，啊，唯有上帝个靈，啊，該有獨立。係講自家个心中有上帝个靈，有上帝个話，有上帝个福音，自家个生命中獨立，自家个生活中獨立，自家个思想獨立，各樣各樣獨立，毋會失敗。在耶穌基督个名，𠊎禱告分攏總有聽了福音个，得到上帝个光，得到上帝个福氣，就係自家愛打開心，自家謙卑，承認耶穌做自家个救主，佢个福音係在自家个心中，自家世間裡有光路行。在耶穌基督个名，𠊎感恩，𠊎禱告分攏總朋友家。哈利路亞。 哈利路亞。阿們。